김치냉장고를 찾고 계신가요? 추석 특가로 제공되는 LG 오브제 스탠드형 김치냉장고 4021는 뛰어난 성능과 세련된 디자인으로 소비자들의 마음을 사로잡고 있습니다. 이 제품은 신상품으로 LG전자의 최신 기술이 적용되어 신선한 김치를 오랫동안 유지할 수 있는 최적의 환경을 제공합니다. 특히 베이지와 메탈의 조화로운 색상은 어떤 주방 인테리어와도 잘 어울립니다. 많은 소비자들이 이 제품의 뛰어난 냉각 성능과 넉넉한 용량에 대해 극찬하고 있으며 도착 보장 서비스로 안심하고 구매할 수 있습니다. 지금 바로 이 기회를 놓치지 마세요. 혹시 방금 보신 제품 마음에 드시나요? 지금 바로 더보기 클릭하고 링크 확인해주세요. 감사합니다.